శాంతి. ఉత్సాహం ఎటువంటి విషయం అంటే దాని ముందు పరిస్థితులు ఏమీ కావు. ఎప్పుడైతే ఉత్సాహము తగ్గిపోతుందో అప్పుడు పరిస్థితి దాడి చేస్తుంది. ఉత్సాహం ఉంటే పరిస్థితి దాడి చేయదు. మీపై బలిహారమైపోతుంది. ఈ రోజు ఉత్సవం జరుపుకునేందుకు వచ్చారు కదా. శివ జయంతిని ఉత్సవము అని అంటారు కదా. ఉత్సవ్ జరుపుకునేందుకు రాలేదు, కానీ ప్రతి ఘడియ ఉత్సవము. దీనిని అండర్లైన్ చేయడానికి వచ్చారు. శక్తి లేకపోయినా సరే, శరీరంలో శక్తి లేదనుకుంటే, శరీరంలో శక్తి లేదనుకోండి, లేదా ధనం యొక్క శక్తి తక్కువగా ఉన్న కారణంగా మనసులో ఇది జరగజాలదు అని అనిపిస్తుంది. కానీ ఉత్సాహం అనేది ఎలాంటిదంటే, ఒకవేళ మీలో ఉత్సాహం ఉందంటే ఇతరులు కూడా ఉత్సాహంగా ముందుకు వచ్చి మీకు సహయోగులుగా అయిపోతారు. ధనం యొక్క లోటు కూడా ఉంటుంది, అయినా కానీ ఉత్సాహం అనేది ధనాన్ని కూడా ఎక్కడో ఒక చోటు నుండి లాక్కొని తీసుకువస్తుంది. ఉత్సాహం అనేది ఎటువంటి అయస్కాంతం అంటే అది ధనాన్ని కూడా లాక్కొని తీసుకువస్తుంది. ఎలాగైతే భక్తిలో అంటారు కదా, ధైర్యము, ఉత్సాహము, ధూళిని కూడా ఎలాగైతే భక్తిలో అంటారు కదా, ధైర్యము, ఉత్సాహము ధూళిని కూడా ధనంగా చేస్తాయి అని. ఇంతటి పరివర్తన జరుగుతుంది. ఉత్సాహం అనేది ఎటువంటి అనుభూతి అంటే ఏ ఆత్మ యొక్క బలహీన సంస్కారం యొక్క ప్రభావం పడజాలదు. మీ ప్రభావము వారిపై పడుతుంది, వారి ప్రభావం మీపైకి రాదు. ఏదైతే సంకల్పంలో, స్వప్నంలో కూడా ఉండదో అది సహజంగా సాకారమైపోతుంది. ఇది సేవాదారులందరికీ బాప్ దాదా యొక్క
గ్యారంటీతో కూడిన వరదానము. అందరూ అర్థం చేసుకున్నారు కదా? అర్థం చేసుకున్నారా? అర్థం చేసుకున్నారు. ఓం శాంతి. ఓం శాంతి. అవ్యక్త సంకేతాలు ఎల్లప్పుడూ ఒక అతీతంగా ఉన్న స్వరూపం. ఎలా అయితే తండ్రి అవతారం ఎత్తుతారో సేవ కోసం అని, పిల్లలని వాపస్ ఇంటికి తీసుకెళ్ళడానికి, అదే భక్తులకు ఫలం ఇవ్వడానికి, భక్తి చేసిన దీర్ఘకాలం చేసిన భక్తికి ఫలం ఇవ్వడానికి, సో అలానికి అతీతంగా ఉంటూ నిరాకారి స్వరూపంలో ఉంటూ మద్దతు సాకార రూపంలో మద్దతు తీసుకుంటారు. ఇలాగే మీరు కూడా తండ్రిలాగా శరీరంలోకి వస్తూ ఆధ్యాత్మిక సేవ చేస్తూ మీకు కార్యాన్ని సఫలం చేసుకోండి, ప్రేమతోటి అతీతంగా ఉంటూ. ఓం శాంతి. అవ్యక్తి పరివారానికి స్వాగతము. ఇవాళ 11వ రోజు. మీరందరికీ అద్భుతమైన రోజు, మీ అందరికి అనుభవం అయిందని. ఉదయం నుంచి రాత్రి దాకా ఇక్కడ మధుబన్లో కూడా మాకు చాలా అద్భుతంగా నడిచింది. మీకు అంత మీరు కార్యక్రమాలన్నీ చూసారని చెప్పేసి అనుకుంటున్నాము. ఉదయం అందరం సంఘటనలో అవ్యక్తి లోక్లో, తర్వాత భోగ్ ఆఫర్ సమర్పించాము. మీరందరూ చూసుంటారని అనుకుంటున్నాము. Speak less, speak softly, speak sweetly. Today's topic is Baba and I. బాబా నేను కంబైన్డ్ గా ఉన్నాము. ఇప్పుడు మనము మోహిని దీది నుంచి విందాము. Om Shanti, everyone. ఓం శాంతి అందరికీ. Everyone must have received lot of blessings from Dadi. అందరికీ దాది నుంచి చాలా చాలా వరదానాలు పొందారని అనుకుంటున్నాము. దాది గుల్జార్ of blessings. దాది పదాలు ఎప్పుడు అదేంటి వరదానాలతోటి నిండినవి. దాది దాది కూడా కోరుతున్నది మన దృష్టి ద్వారా, మన మాటల ద్వారా బాబా ఒక వరదానాలు ఇది నేను ఇస్తున్నాను కాదు, నేను ఓన్లీ శుభాశీస్సులు ఇవ్వగలుగుతాను, కానీ బాబా ఒక వరదానాలు
నేను దాన్ని ఏంటి తిప్పి ఏంటి మళ్ళీ రిపీట్ చేయగలుగుతాను కదా. Baba says, ఇది బాబా అంటారు, ఇది బాబా అంటారు we can అని. repeat the blessings. దాని వరదానాల్ని మనం రిపీట్ చేయగలుగుతాం. అది నేను ఇవ్వడం అని కాదు, Wishes, but these are నేను Baba's శుభాశీస్సులు ఇస్తూ ఇవి బాబా యొక్క వరదానాలు. blessings are very important. వరదానాలు చాలా ముఖ్యమైనది. అవి Many past గతంలోని eclipses and would help to settle karmic accounts. And కర్మని చిత్తు చేయగలుగుతూ గతంలో ఉన్న we also have to remind ourselves of blessings. గ్రహాలన్నిటినీ తొలగించగలుగుతాం. మనము బాబా మనకి ఇచ్చిన వరదానాల్ని కూడా మనం It feels పంచుకోగలుగుతాము. so comfortable if ఇది చాలా I keep Baba in my heart. బాబాని నా హృదయంలో ఉంచుకున్నప్పుడు చాలా You think Baba ever get hurt? సౌకర్యవంతంగా ఉంటుంది. బాబాకి ఎప్పుడైనా బాబాకి ఎప్పుడైనా మీకు అనిపిస్తుందా బాబాకి బాధ ఉంటుందని, బాబాకి ఏమైనా భయాలు ఉన్నాయని? So when Baba is in my heart, బాబా నా హృదయంలో ఉన్నప్పుడు my heart can never hurt. నా హృదయం ఎప్పుడు బాధ అనుభూతి చెందదు. My heart cannot take any sorrow. నా హృదయం ఎలాంటి బాధని దుఃఖాన్ని తీసుకోలేదు. No bad feelings. No negative. ఎలాంటి ఏంటి చెడు భావనలు కానీ, ఎలాంటి భయాలు కానీ ఏమి ఉండవు. అది లక్ష్యము Keep Baba in my మనకి. బాబాని నా హృదయంలో ఉంచుకున్నప్పుడు nothing from outside. ఏది బాహ్యం బయట నుంచి ఏది నన్ను ముట్టుకోలేదు. Must have had reflection and మీ అందరికీ ప్రతిబింబించారని అనుకుంటున్నాను. but still we can కొంచెం అనుభవం చెందినా కూడా మనం ఏదైనా ఎప్పుడైనా చేయగలుగుతాం కదా. ఒక దృష్టి పెట్టి ఫోకస్ పెట్టి మీకు కనుక అదేంటి ఎక్కువ చేయలేకపోయాను అని అనిపించినా మీరు మళ్ళీ చేసుకోగలుగుతారు. మీరు మరుసటి రోజు అభ్యాసంతో కూడా కలుపుకొని చేయొచ్చు. నేను అదే చేస్తాను. మీకు ఇంకా కొన్ని గంటలు ఉన్నాయి మరుసటి రోజు ఉదయం దాకా చూసుకోవడానికి. బాబాని హృదయంలో పెట్టుకుంటే దాని అర్థం ఏమిటి? అదొక ప్రశ్న. అది ప్రేమ కాదు, ప్రేమ ఒకటే కాదు. బాబా ఆల్మైటీ మన ఉన్నతమైన వాళ్ళు, శక్తివంతులు, క్షమాపణ అందరి అదేంటి బాబా ఒక అన్ని గుణాలు చూస్తే వాటిని అనుభవం చెందొచ్చు. ఒక బుద్ధిలోనే కాకుండా ఒక జ్ఞానం పరంగానే కాకుండా దాన్ని నిజ స్వరూపం చేసుకోవడానికి నా జీవితంలో కావాల్సిన గుణాలు అవుతుంది. అది మనం ఇప్పుడు నెక్స్ట్ హోంవర్క్ కంబైన్డ్ ఫామ్ గురించి తీసుకుంటున్నాము. కంబైన్డ్ అంటే ఒక అవగాహనలో అయి ఉండొచ్చు. ఒక కంబైన్డ్ ఫామ్ గా ఉండడము శివ్ శక్తి. శక్తి శివ కళ్యాణకారి. మన హృదయంలో ఒకటే మనము ఎప్పుడు మంచి పవిత్రమైన ఆలోచనలు, సంకల్పాలు ఉన్నప్పుడు ఇప్పుడు కళ్యాణకారిగా ఉంటూ ఇతరులకి ప్రయోజనం కలిగే పనులు చేస్తూ, ఎల్లప్పుడూ వాళ్ళకి ప్రయోజనం కలిగిస్తూ ప్రదాత కింద ఉండడం, అది శివ సత్యము, కళ్యాణకారి, సుందరం, సత్యం, శివం, సుందరం. నేను శక్తి అయినప్పుడు
నాకు ఎలాంటి శక్తి ఉంది? of bringing benefit, అది ఇతరులకి ప్రయోజనం కలిగించడం కదా, being loveful, ప్రేమ రూపంలో ఉండడం కదా, being truthful. సత్యవంతులుగా ఉండడము. So first in this combined మొట్టమొదట ఈ యొక్క కంబైన్డ్ ఫామ్ లో శివ తోటి what kind of power I have, నాకు ఎలాంటి శక్తి ఉంది, which Baba has. బాబాకి ఏం శక్తులు ఉన్నాయో ఆ It's very, శక్తులు. very interesting. ఇది చాలా ఏంటి ఆసక్తికరమైనది. Shakti is power. శక్తి పవర్. కానీ పవర్ ఏంట్లో ఎలాంటి పవర్, దేనికోసమని, I'm using these ఎలాంటి శక్తి దేనికోసమని ఉపయోగిస్తున్నాను ఈ శక్తులు. when I'm only Shakti, నేను ఒక శక్తి అయినప్పుడు also we know అప్పుడు కూడా devils, evil. వికారాల్ని Basically, భస్మం when చేయడము. powers are shown, మన శక్తుల్ని చూస్తే అది ఒక భస్మం చేయడానికని చూపిస్తారు, some of the Shaktis ధ్వంసానికి literally చూపిస్తారు. can be worshipped. కొంతమంది శక్తుల్ని కూడా మనం ఏంటి Desires of everyone. కోరికలు తీర్చడానికి కూడా పూజిస్తారు. The power as a goddess, power as a divine. పవర్ ఒక దేవి మూర్తిగా, But when we are దేవిలాగా. it's not కానీ just మనం destroying కంబైన్డ్ గా ఉన్నప్పుడు devils ఒక or evil from everyone's heart. వికారాల్ని నాశనం చేయడం అనే కాదు, పతనం చేయడం అనే కాదు, Bringing benefit to everyone. ప్రయోజనం కలిగించడం కూడాను అందరికీ. Power to destroy is also necessary, వినాశనం చేయడానికి కూడా శక్తి కావాల్సి ఉంటుంది. but కానీ power to destroy పవర్ ఏంటి శక్తి, వినాశన శక్తితో పాటు సృష్టించడము, within the souls, ఆత్మలో ఆత్మలలో సృష్టించగలగాలి. power of benevolence, power of love. ప్రేమ ఒక ప్రేమ శక్తితోటి, శాంతి శక్తి తోటి. So it's destroying, but also it is creating. ఒక వినాశనం తోటి సృష్టించడం కూడాను. Quality of Baba is ఒక బాబాది ఒక గుణం ఏమిటి అంటే and this అదేంటి దుఃఖాన్ని తొలగించడం, అండ్ అదేంటి సుఖాన్ని సుఖాన్ని వరదానం కింద ఇవ్వడము. removing the impurity and making someone pure. Like Baba శుద్ధిని said, అదేంటి everyone అశుద్ధిని తీసి ఇంకొకటి శుద్ధపరచడం కూడా. but some will be through settling, కొంతమందిది punishment. ఒక పనిష్మెంట్ ద్వారా సెటిల్ చేయడము, So purifier, శిక్ష ద్వారా అదేంటి of సెటిల్ చేయడము something కొన్నిసార్లు. which is degraded. So one is this part is where removing something, destroying something, but other part is to create. That's ఇంకోటి the వినాశనం, ఇంకొకటి అది కంబైన్డ్ ఫామ్ అంటే ఒకటి వినాశనం చేస్తూ సృష్టించగలగడము. So I'm not only destroying a Shakti, నేను ఒక శక్తిని వినాశనం చేయడమనే కాదు, Shiv Shakti. నేను సృష్టిస్తున్నాను కూడాను I'm శివశక్తి లాగా. on this more నేను దీని గురించి చాలా ఎక్కువగా so that అంటే మంతన చేస్తూ నేను దాన్ని ఒక అవగాహన Baba is with me, I belong to సృష్టించుకుని నేను బాబా చెందిన వాళ్ళు, బాబా నాకు చెందిన వాళ్ళు, నేను బాబా కంబైన్డ్ గా ఉన్నాము. ఇలాగా like Bab Dada. Now we can బాబ్ దాదా లాగా Bab Dada. మనము మా బాబ్ దాదాల్ని ఉదాహరణ కింద తీసుకోగలుగుతాము. Don't try ఒకసారి బాబా చెప్పారు, who is మీరు speaking. మీరు ఎవరు మాట్లాడుతున్నారు అని చెప్పేసి అని మీరు ఆలోచించక్కర్లేదు, ఎప్పుడు ఎల్లప్పుడూ ఆలోచించండి. ఏంటి శివబాబా మాట్లాడుతున్నారు అని చెప్పేసి అని అనుకోండి. బ్రహ్మ బాబా కూడా చెప్తారు, నేను మంత్రం చేసుకుంటాను, నేను కొంచెము ప్రతిబింబించుకుంటూ ఉంటాను, రిఫ్లెక్షన్ చేసుకుంటూ ఉంటాను, నాకు కూడా ఎక్స్పీరియన్స్ ఉండాలి చేసుకోవడానికి. ఇద్దరికి ప్రత్యేకతలు ఉన్నాయి. శివ్ బాబా జ్ఞానం ఇస్తారు,
కానీ శివబాబాకి ఈ అనుభవం లేదు కదా, ఒక యాత్ర, ఈ యొక్క జీవన, ఈ ఆధ్యాత్మిక యాత్ర కోసం జ్ఞానాన్ని జ్ఞానాన్ని ప్రయోజనం చేయడము. శివబాబా ఏంటి తీర్థయాత్రలకు వెళ్ళలేదు, గురువుల్ని ఏంటి గురువుల్ని పెట్టుకోలేదు. మీరు ఒకసారి చాలా ఏంటి చాలా ఆసక్తికరంగా ఉంటుంది ఇద్దరు కలిసి ఒకసారి పంచుకున్నప్పుడు. చాలా అంతర్గతంగా ఇద్దరి మధ్యన మీరు ఆలోచించారు అని అంటే ఒక మంచి హార్మోని అన్నది ఉంటుంది. అప్పుడు ఒకళ్ళు ఇద్దరు మాట్లాడుకున్నప్పుడు సరిగా సో నేను అలాగా వదలడం, ఒకసారి మీతోటి మా బాబా చేస్తారు, సెకండ్ టైం మూడోసారి మీరు చేయాల్సి ఉంటుంది కదా. నేను అదేంటి బాబా దీన్ని పూర్తి చేస్తారు అని చెప్పేసి అని వదిలేయడానికి లేదు. బాబాకి తెలుసు కానీ బాబా ఎందుకు చేస్తారు అంటే నేను ఒక అదేంటి ధారణ స్వరూపులయ్యి దానికి నేను కూడా అదేంటి ప్రేమగా ఉంటూ దాది గుల్జార్ వారు ఏ దాదిని తీసుకున్నా కూడా బాబా వారి ద్వారా చేయించారు. కానీ వాళ్ళు అలాగ స్వరూపులు అయ్యారు. వాళ్ళ అభ్యాసం అలా చేశారు, వాళ్ళ ఒక పురుషార్థం అలా చేసుకున్నారు. కొన్నిసార్లు కొన్ని పరిస్థితుల్లో అదేంటి ధైర్యాన్ని వహించి ఉండడం ఉంటుంది. అది అదేంటి బాబా మీ ద్వారా మద్దతు చేయడానికి. నాకు ఎప్పుడైనా నా దగ్గర ధైర్యం లేదు, నేను బాబాని చేయని వదిలితే అని, ఇది చాలా మంది ప్రశ్న, చాలా పెద్ద ప్రశ్న అందరం. బాబా ఎంత చేస్తారు, నేను ఎంత చేయాలి అని చెప్పి ఈ ప్రశ్న చాలా మంది నన్ను చాలా సార్లు అడుగుతూ ఉంటారు. బాబా తప్పకుండా చేస్తారు, కానీ నేను కూడా బాబా చేస్తున్నప్పుడు నేను కూడా అది ఒకటి ధారణ, ఆ ఒక శక్తిని ధారణ చేసుకోవాలి, అడాప్ట్ చేసుకోవాలి, దాంతో చేసుకోవాలి. ఇది కూడా అవ్వడం అనే కాదు, స్వరూపుల కింద అవ్వడం కదా. బాబా లాగా అవ్వడము. బాబా నాతోటి ఉన్నారు, నేను ఏం పని చేసినప్పుడు బాబా నాతోటి ఉంటారు. దీన్ని మీరు ఒకసారి ప్రయోగం చేయండి, ఇది మీకు స్పష్టంగా ఉండడము అలాగే ఆచరణాత్మకంగా ఉండాలి. నేను ధైర్యం వహిస్తే బాబా నాకు మద్దతు చేస్తారు. బాబా మద్దతు చేసినప్పుడు నాకు ధైర్యం ఇంకా ఉంటుంది. చాలా సార్లు మనం చెప్పాల్సి ఉంటుంది, బాబా మద్దతు చేస్తారు, బాబా నాతో ఉన్నారు. కొన్నిసార్లు చాలా స్పష్టమైన ఆలోచన ఉండాలి, నేను శివశక్తిని. మీ యొక్క శక్తి ఒక ఉద్భవించి ఉంటుంది. మీ శక్తి మీ బాధల్ని, దుఃఖాలను తొలగించి. నాకు ఒకసారి గుర్తుంది, లండన్ లో ఒక సోదరుడు, బ్రదరు, అదేంటి సమర్పణ అయిన బ్రదరు ఒకసారి చాలా అదేంటి పడిపోయారు. అదేంటి చాలా అదేంటి తలలో చాలా పెద్ద గాయమైంది. అది బయటికి రాలేదు, లోపలనే ఉండిపోయింది రక్తం ప్రవాహం. అది ప్రభావం ఉంటుంది కదా. సో తను చాలా స్పృహ పోయి హాస్పిటల్లో ఉన్నారు. అదేంటి దాది ఇండియాలో ఉన్నారు. తను వెంటనే మళ్ళీ వెళ్ళి
ఎయిర్పోర్ట్ నుంచి హాస్పిటల్కి వెళ్ళారు. He was sitting అరగంటలో and kept giving drishti, దృష్టి ఇస్తూ ఉన్నారు. something which was seen more as impossible ఏదైతే ఏంటి became possible అవ before their eyes, and he ఇంపాసిబుల్ was అని able to చెప్పేసి అని ఎప్పుడైతే అన్నారో తను Daddy అదేంటి పాసిబుల్ అయింది. sitting వాళ్ళకి స్పృహ వచ్చి దాదిని చూస్తూ ఉన్నారు. దాది అలా దృష్టి ఇస్తాను, అసాధ్యమైనది సాధ్యమై ఉండింది. సో అదేంటి స్పృహ వచ్చి దాదిని చూస్తున్నారు. పూర్తి తర్వాత పూర్తిగా అదేంటి so స్పృహల్లోకి వచ్చారు. our own determination, and he was so మన ఒక such a దృఢం valuable instrument. చాలా అదేంటి మంచి So Baba, do బాబాకి మంచి uh, but విలువైన instrument also has to be నిమిత్త మాత్రులు. so it's very బాబా మద్దతు interesting చేస్తారు, to ఎందుకంటే నిమిత్తులు కూడా అవసరం how ఉంటుంది we బాబాకి. combine, ఇది చాలా అదేంటి ఆసక్తికరమైనది, కంబైన్డ్ గా ఉండడం. take మీకు your మీ homework and మీరందరూ మీ యొక్క హోంవర్క్ ని తీసుకుని అభ్యాసం tomorrow. రేపటి రోజు అంతా అభ్యాసం చేస్తారని అనుకుంటున్నాం. So lots of love from Baba. చాలా చాలా and ప్రేమ Didi. బాబ్ దాదా నుంచి, దాది నుంచి. We have 300 double foreigners and ఇక్కడ 15,000 300 మంది డబుల్ ఫారినర్స్, Bharat 15,000 మంది భారతవాసీలు ఉన్నారు ఇక్కడ. So even to move, we have to make your space in between. సో ఏమైనా కదలాలన్నా కొంత స్థానం చేసుకోవాల్సి ఉంటుంది. So small, like శాంతి వన్ చాలా చిన్నగా అనిపిస్తుంది, ఒక చిన్న వీధులు లాగా, పెద్దగా కాదు. ఎవరు లేనప్పుడు ఎంత పెద్దగా ఉంటుందో చాలా అనంత. ఇప్పుడు ఎక్కడ మొత్తం శాంతివన్ అంతా జనాలతోటి నిండిపోయింది. అదే కదా మా ఇంటి కుటుంబం యొక్క ఏంటి అద్భుతం. నాకు అందరు చాలా మంది రావాలనుకున్నారు, కానీ ప్రతి సెంటర్ కి కొంచెం కోట లాగా ఇచ్చాము. ఒక పెద్ద కుటుంబాన్ని ఇక్కడ చూడడం చాలా ఆనందంగా ఉంది. ఇక్కడ వాతావరణం కూడా చాలా బాగుంది, వెదర్. భోజనం అయితే ఎప్పుడు అనంతంగా ఉంటుంది, బ్రహ్మ భోజన్. సో చాలా వెరైటీలతోటి రకరకాల భోజనాలు. మనం చాలా రోజు వెరైటీలు అలా తీసుకోం కదా వేరే దేశాల్లో అయితే కనుక. ఇక్కడ చాలా ప్రేమపూర్వకంగా ఉంది, మనము కనెక్ట్ అవుతున్నాము. మీరు చూసేదంతా చూస్తున్నారు. కొన్ని క్షణాలకి ఇప్పుడు కొంచెం కంబైన్డ్ ఫామ్ లో, శివ శక్తి లాగా కంబైన్డ్ ఫామ్ లో ఉంటాము. నేను ఆత్మ శక్తి శివ బాబా తోటి ఉన్నాను. ఓం శాంతి. మీకు అందరికీ కొన్ని మన వీకెండ్ శని ఆదివారాలు ఒక స్కెడ్యూల్ గురించి అనౌన్స్మెంట్ చేస్తాము. కొన్ని మార్పులు ఉన్నాయి. సో మీరు ముందు అవ్యక్తి జర్నీ చేసిన తర్వాత చూసుకుందాము. అవ్యక్తి యాత్రకి స్వాగతము. జూవెల్ ఆఫ్ లైట్, జ్ఞానం ముత్యాలు, దాది ప్రకాష్ మణి.
बच्चा माना పిల్లవాడు అంటే कदम कदम ప్రతి అడుగు बाप के कदम पर, తండ్రి యొక్క అడుగులలో, जिसको श्रीमत कहते దీ- मर्यादा कहते, దీనైతే శ్రీమత్ అంటారో మర్యాద అంటారో. तो बच्चा माना बाप के పిల్లవాడు అంటే आज्ञा को, తండ్రి యొక్క श्रीमत को, कदम ఆజ్ఞ कदम, అనుకోండి, శ్రీమత్ అనుకోండి, అడుగు అడుగులో तो कदम నడవడము. बाबा देगा पदम, ఒక అడుగులో బాబా మనకి పదం పదం कदम बाप से लेना माना ఇస్తారు. పదం బాబా నుంచి बाबा తీసుకోవడం के అంటే हर బాబా ఒక आज्ञा पर ప్రతి ఒక్క ఆజ్ఞ మీద నడవడము. ऐसे ఇలాంటి कदम चलने वाले ही ఇలాంటి నడవడిక నడిచే पद्मा వాళ్ళు कदम भाग्यशाली गाए जाते माने భాగ్యవంతులు, आप हरि 100% భాగ్యవంతులు అంటారు. సో మీరందరూ कदम चलो శ్రీమత్ మీద ఏంటి तो श्रीमत నడుస్తూ की मर्यादा ఉంటే आपको श्री- कदम देगी, మీ యొక్క శ్రీమత్ యొక్క మర్యాద आप మీకు भाग्यशाली बने। 100 భాగ్యవంతులు చేసి సౌభాగ్యశాలి చేస్తుంది. మూడవది, एक परिवार में ఒక కుటుంబంలో ఏదైతే मेरा परिवार, నా పరివారము, परिवार में सब आते, పరివారంలో అందరూ వస్తారు. बच्चियां పిల్లలు, మన ఇంటి सब आता है। కోడళ్ళు, మనవలు అందరూ వస్తారు, కొడుకులు, కూతుర్లు. అప్పుడు आप सब మీరందరూ बाबा के పిల్ల बच्चे आए, బాబా ఒక పిల్లలు ఎవరైతే వచ్చారో ये प्रैक्टिकली पक्का ఆచరణలో जाने का పక్కా అనుభవం చేసుకుంటూ వెళ్ళండి. कि हम प्रवृत्ति वाले नहीं, మేము ప్రవృత్తి వాళ్ళం కాదు, परंतु కానీ प्रवृत्तियों से परे ప్రవృత్తి వాళ్ళ నుంచి, ప్రవృత్తి మార్గంలో ఉన్న వాళ్ళ నుంచి అతీతంగా నివృత్తి మార్గంలో, అంటే एक अकेला आत्मा बाबा का हूँ। ఒక్క ఆత్మ నేను బాబాకి చెందిన దాన్ని. जब मैं अकेला बाबा నేను ఒక్క బాబా తోటి చెందిన అయితే, ఒక్క బాబా చెందిన వాళ్ళమైతే, సో ఆచరణలో ये मेरे ఈ నా పిల్లలు ఉన్నారు, ये बुद्धि से ममता निकल जाए, బుద్ధిలోంచి మమత వెళ్ళిపోతుంది. तो आप सब पहला आए हो प्रैक्टिकली, మీరు ముందు వచ్చినది गीता का भगवान से ఆచరణలో నేర్చుకోవడానికి. గీతలోని भगवान से सच्ची గీత ఒక गीता భగవంతుల నుంచి पढ़ के సత్యమైన గీత పాఠం నేర్చుకోవడానికి. అంటే नष्टो मोहा स्मृति लब्धा बन, నష్టో మోహ స్మృతి లబ్ధ అవ్వడము. यही सच्ची ఇదే गीता का श्लोक। సత్యమైన గీత ఒక శ్లోకం. गीता कहाँ पूरी हुई? గీత ఎక్కడ పూర్తి అయింది? नष्टो ఎప్పుడైతే చెప్పారో स्मृति लब्धा, నష్టో మోహ స్మృతి లబ్ధ. सिंध में एक सितंबर को थी जन्मी, कान्हा भक्ति दादी के मन में थी। 15 बरस की थी बाबा से मिली, मंडली ने जिंदगी बदली। हुआ था दरस शिव नूर का भी, स्वर्ग सी एक नई दुनिया दिखी। रही साथ रब के जो अंत आती,
की मणि है अपनी दादी, ओ प्यारी दादी, हो न्यारी दादी, सबकी दुलारी है हमारी दादी, हमारी दादी। దాది అన్నారు. 3 పదాలు దాదీవి. ఎప్పుడు గుర్తుంచుకోండి, స్మృతిలో ఉంచుకోండి. ప్రతి కార్యం చేసినప్పుడు ఇది గుర్తు చేసుకోండి, తర్వాత కార్యాన్ని మొదలు పెట్టుకోండి. నిమిత్, నిర్మాణ్, నిర్మల్వాణి. Om Shanti. ఓం శాంతి. అందరికీ So, this weekend ఈ is శని ఆదివారాలు ఈ వారము చాలా ప్రత్యేకమైనవి. transmission. ఆదివారం నాడు బాబ్ దాదా మిలన్ ఉంటుంది. Different దానికి timings for the ఇక్కడ schedule, కొంచెం so please make a note of it. Tomorrow is Saturday, so రేపు శనివారము 3:30 AM. అమృత్ వేళం 3:30 నుంచి 4:45 దాకా. Meditation will start at మెడిటేషన్ 6 6 నుంచి 7 దాకా ఉంటుంది. దాని నుంచి హిందీ అవ్యక్త మురళి 7 నుంచి 8:15 దాకా. దానికి ఇంగ్లీష్, నేపాలి, తెలుగు, తమిళ్, తెలుగు అనువాదం ఉంటుంది. దాని తర్వాత 8:15 నుంచి 9:30 దాకా ఇంగ్లీష్ అవ్యక్తి మురళి సంబంధించి సండే ఆదివారంది సాటర్డే చేస్తున్నాము. ఎందుకంటే సండే నాడు ఆదివారం నాడు మధుబన్ నుంచి అవ్యక్త మురళి ఇది ట్రాన్స్మిషన్ ఉంటుంది. సో అందుకని సమయం కోసం అని చెప్పేసి ఆదివారం నుంచి శనివారానికి మార్చారు. సో కొంచెం సమయంని అడ్జస్ట్ చేయాల్సి ఉండిద్ది. 2 మురళీలు ఉంటాయి, హిందీది ఇంగ్లీష్ది మురళి ఉంటుంది. సో ఆదివారంది శనివారం నాడు ఉంటుంది. సమయము 7 నుంచి పొద్దున్న 8:15 దాకా హిందీ మురళి, హిందీలో అవ్యక్త మురళి, ఇంగ్లీష్ లోదేమో 8:15 నుంచి 9:30 దాకా. రేపు శనివారం కాబట్టి పిల్లల అవ్యక్తి పిల్లల క్లాస్ ఉంటుంది. 5 నుంచి 12 ఏళ్ల వాళ్ళది 1 గంట నుంచి 3 దాకా. అవ్యక్తి యువకుల క్లాసు 3 నుంచి 4 దాకా ఉంటుంది. సో ఈవినింగ్ సాయంత్రం బట్టి 6 నుంచి మొదలయ్యి దాని తర్వాత మెడిటేషన్ సైలెన్స్ ఉండి ఇంగ్లీష్ సిరీస్ ఉంటుంది. తర్వాత 10-15 నిమిషాలు బట్టి యోగా బట్టి కూడా ఉంటుంది, అది కొనసాగుతూ ఉంటుంది. ఆదివారం నాడు మన సమయం మారుతుంది, అది కూడా తేడా వచ్చేస్తుంది. సో దాని బాబ్ దాదా ఒక ట్రాన్స్మిషన్ కూడా మధుబన్ లో ఉంటుంది. అందుకని శనివారం దొక్క సాకార్ మురళి ఆదివారం పొద్దున చేస్తాము. ట్రాన్స్మిషన్ ముందు 2 మురళీలు హిందీలోను ఇంగ్లీష్ లోను ఉంటుంది. సాకార్ మురళి ట్రాన్స్మిషన్ మొదలవక ముందు భోగ్ తోటి సమర్పించి టైమింగ్స్ ని స్కెడ్యూల్ రేపు చెప్తాము, అనౌన్స్ చేస్తాము. ఆదివారం ఒక టైం టేబుల్ అండ్ టైం స్కెడ్యూల్ అది రేపు చేస్తాం. ధన్యవాదాలు. సిస్టర్ కళా నుంచి ఇప్పుడు విందాము రేపటి హోంవర్క్ గురించి. తర్వాత ఒకసారి చెప్పడానికి మార్చి 15వ తారీఖున మార్పు, మన సిరీస్ లో మార్పు ఉంటుంది. ఈ నెల మనకి 2 సిరీస్ ఉన్నాయి కదా, ఒకటి దాది గుజార్జీ, ఇంకోటేమో దాది జానకి దాని. ఇంకో 2-3 రోజుల్లో కొత్త సిరీస్ మొదలు పెడదాం. ఇప్పుడు అదేంటి స్వాగతం పలుకుద్దాము సిస్టర్ కళాకి. ఓం శాంతి. Om Shanti. ఓం శాంతి. Everyone. అందరికీ ఓం శాంతి. Beautiful Avyak day today. Right?
ఇవాళ అద్భుతమైన అదేంటి అవ్యక్త రోజు దినము. నేను ఆలోచిస్తున్నాను, మనం ఈ సిరీస్ మొదలు పెట్టినప్పటి నుంచి దాది గుల్జార్ అది ఏంటి నిచ్చెనని ఎక్కినట్టుగా అదే ఒక ఎక్కడ నిచ్చెన ఎక్కడమనే కాదు, ఎగురుతూ ఉండడము. ఇవాళ చాలా మనం చాలా ఉన్నతమైన స్థితికి పొందిన రోజు కదా. చాలా ఎన్నో అద్భుతమైన బహుమతులు దాది నుంచి, దీది నుంచి, బాప్ దాదా నుంచి. సో అభ్యాసము కొనసాగుతుంది. సో మన అవగాహన కొనసాగుతుంటుంది. బాబా నా హృదయంలో ఇంకెవ్వరు లేరు, ఇంకేదీ లేదు. నాకెలా తెలుసు ఇంకెవరైనా ఉన్నారా, ఏదైనా వచ్చిందా అని ఎలా తెలుస్తుంది? నా యొక్క భావనలను చెక్ చేసుకుంటాను. ఎలాంటి నా నెగటివ్ భావనలు కానీ, లేకపోతే లేదా నా పాజిటివ్ గా పోవడం కానీ, కొంచెం కూడా పోగొట్టుకోవడం కానీ, లేదా అంటే తను ఇంకేదో ఉందన్నమాట. ఆ ఒక అభ్యాసము చెకింగ్ కొనసాగుతూ ఉండాలి. ఇవాళ చాలా సరైన విషయం అని, బాబా నేను కంబైన్డ్ అన్నది సరైన విషయము ఆర్ సముచితమైన టాపిక్ అని. రకరకాల సమయంలో మీకు రకాల విధాలుగా ఉంటుంది. కొన్నిసార్లు బాబా అంటారు, శరీరము ఆత్మ ఎలా కంబైన్డ్ గా ఉన్నాయో వాటిని వేరు చేయలేము. సో సోల్ ఆత్మ వెళ్ళిపోతుంది, కానీ ఆత్మ శరీరము ఎలా కలిసి ఉన్నాయో అలాగే ఎలాగైతే బాపు దాదా కలిసి ఉన్నారో కంబైన్డ్ గా, మనం కూడా లక్ష్మీ నారాయణలు కలిసి ఉన్నారు, కంబైన్డ్ గా ఉన్నారు. వాళ్ళని ఎప్పుడు కలిసి చూస్తాము. వాళ్ళ వివరించడం కూడా కంబైన్డ్ గా వివరిస్తాము. మనము కంబైన్ గురించి విన్నాం, కానీ ఇప్పుడు ఇవాళ ఒక ప్రత్యేకమైన వివరణ దొరికింది. అది ఏంటంటే ఏకాయకమైన ఒక్క బాబా నేను కలిసి ఉన్నాము, మాకు ప్రేమ ఉంది అని చెప్పేసి అనడమే కాదు, కానీ ప్రతి పనిలోనూ ప్రతి ఒక్క బాబా ఒక టైటిల్లో కానీ నేను అనుభవం చెందుతున్నాను. ఈ రెండు విషయాలది అనుభవం. ఒకటి వినాశనం చేయడము అంటే వదిలిపెట్టడము, దాన్ని ధ్వంసం చేయడము, ఇంకోటి ఆహుతి ఇవ్వడము అగ్నికి, లేదా అలాగే దాంతో పాటు కొత్త సృష్టించడము. ఇది ఒక అద్భుతమైన విధము. ఒక కలిసిన కంబైన్డ్ ఫామ్ ని చూడటం అంటే అది సత్యంగా నేను శక్తి కింద శివ నుంచి శక్తి తీసుకుంటాం. నాకు రెండు ఉంటాయి, ఎందుకంటే బాబా శివ బాబాకి రెండు ఉన్నాయి కాబట్టి. తన బాబా ఒక సృష్టికర్త, అలాగే destroying all the time. I'm thinking about burning away, destroying away. వినాశనం కూడా. నేను నా కర్మ చిత్తు చేసుకుంటూ అలానే కొత్త సంబంధాలని సృష్టించుకుంటాను, కొత్త అకౌంట్లు, సువర్ణ యుగం కోసం కొత్త ఖాతా చేసుకుంటూ పెంచుకుంటూ. అది ఎలా మనం చేసేది? మ్యాచ్ చేయడము. అంటే మ్యాచ్ బాబా ఏం చేస్తారు, నేను ఒక బాబా చేస్తున్నాను, నేను వదిలేయడం అని కాదు. బాబా ఒక గుణం ఏమిటి, శక్తి ఏమిటి, నేను కూడా దాన్ని బయటికి ఉద్భవించుకోవడము. నేను బాబా లాగా అవ్వడము. బాబా నాకు మద్దతు చేసేది నాకు ఒక మద్దతు చేయడమే కాదు, నన్ను ఒక బలహీనంగా ఉండడం కాదు, నన్ను శక్తివంతంగా చేయడానికి మద్దతు చేస్తారు. ప్రపంచంలో ఒకళ్ళనొకళ్ళు మద్దతు చేస్తారు, అది ఒకళ్ళనొకళ్ళు శక్తిపరచడం.
ఇక్కడ అదేంటి, అది ఒకళ్ళనొకళ్ళు మద్దతు చేస్తున్నప్పుడు అది శక్తివంతులను చేసుకోవడం కాదు. నేను బాబా అంటారు ఇక్కడ, నేను మద్దతు చేసినప్పుడు మీరు శక్తి మీకు పొందుతారు అని చెప్పి. ఇది చాలా కంబైన్డ్ గా అదేంటి ఫామ్ లో ఉండడం అంటే అర్థం చేసుకోవడానికి. ఏంటి కరణ్ కరావన్ హార్, నేను కరణ్ హార్ అయి ఉండొచ్చు, బాబా అమ్మ కరావన్ హార్, కానీ దానికి నా గుణాలని మ్యాచ్ చేసుకోవాలి. సో దాని అప్పుడు బాబా నాతో ద్వారా పని చేయగలుగుతారు. శివ్ శక్తి చాలా చాలా అద్భుతమైనది. ఇప్పుడు మన హోంవర్క్ స్లైడ్ ని చూద్దాము. బాబా మరియు నేను కంబైన్డ్. What is your confluence aged combined form? మీ సంగం యుగపు కంబైన్డ్ రూపం ఏమిటి? Shiva and Shakti. శివుడు మరియు శక్తి. Shakti cannot do anything without Shiva. శివుడు లేకుండా శక్తులు ఏమీ చేయలేరు, మరియు శివబాబా కూడా శక్తులు లేకుండా ఏమీ చేయలేరు. మనం దాన్ని నమ్మాలి కదా. బాబా మన ద్వారా మనం లేకుండా ఏమి చేయలేరు. సదా మీ కంబైన్డ్ రూపంతో ఉండండి లేదా స్మృతిలో ఉంచుకోండి. అప్పుడు బలహీన సంకల్పాలు స్వప్నంలో కూడా రాజాలవు. బలమైన ఆలోచనల్ని స్వప్నాలు ఒక బలమైన సంకల్పాలే కాకుండా స్వప్నంలో కూడా రాజాలవు. మేల్కొని ఉన్నప్పుడు, నిద్రించేటప్పుడు కంబైన్డ్ రూపంలో ఉండండి. వాళ్ళ కంబైన్డ్ రూపంలో ఉండడము 7 రోజుల పాటు 24 గంటలు. దీని యొక్క ఉదాహరణ మన దాది. అందుకని దాది మన బాబాని ఎంత స్మృతి చేయిస్తారు. బాబా మద్దతు చేశారు, బాబా మా దాదిలో వచ్చారు. కానీ అలాగే దాది యొక్క దృఢ సంకల్పము, చాలా మరేంటి లోతైన ప్రేమ మన అందరికి ఉన్నది. ఆ ఒక స్థితిని ఏర్పరచుకుని ఉండగలిగి దాని దాది ద్వారా మనకి అనుభవం చేయడానికి కుదిరింది. ఇవాళ కూడా ఇప్పుడు మన మెడిటేషన్ చేసుకుందాము. బాబా, నేను మరియు నేను కంబైన్డ్. Baba and I. బాబా మరియు నేను కంబైన్డ్. What is your confluence age? మీ సంగం యుగపు కంబైన్డ్ రూపము ఏమిటి? Shiva and శివుడు మరియు శక్తి. Shakti cannot do anything without Shiva. శివుడు లేకుండా శక్తులు ఏమీ చేయలేరు, మరియు శివబాబా కూడా శక్తులు లేకుండా ఏమీ చేయలేరు. Keep your combined form. సదా మీ కంబైన్డ్ రూపంతో ఉండండి లేదా స్మృతిలో ఉంచుకోండి. అప్పుడు బలహీన సంకల్పాలు స్వప్నంలో కూడా రాజాలవు.
మేల్కొని ఉన్నప్పుడు, నిద్రించేటప్పుడు కంబైన్డ్ రూపంలో ఉండండి. बाबा और मैं బాబా మరియు నేను కంబైన్డ్. संगम युगी कंबाइंड रूप మీ సంగం యుగపు కంబైన్డ్ రూపము ఏమిటి? शिव శివుడు మరియు శక్తి. शक्ति शिव के सिवाय कुछ कर नहीं सकती శివుడు లేకుండా శక్తులు ఏమీ చేయలేరు. और शिव మరియు శివ్ బాబా కూడా शक्तियों के बिना कुछ कर శక్తుల లేకుండా ఏమీ చేయలేరు. सदा अपने कंबाइंड रूप को సదా మీ కంబైన్డ్ రూపంతో ఉండండి वो स्मृति में रखो లేదా స్మృతిలో ఉంచుకోండి. तो कभी भी అప్పుడు जोरी के బలహీన సంకల్పాలు స్వప్నంలో కూడా स्वप्न भी नहीं आएंगे రాజాలవు. जागते మేల్కొని ఉన్నప్పుడు, నిద్రించేటప్పుడు कंबाइंड रूप కంబైన్డ్ రూపంలో ఉండండి. Om Shanti. ఓం శాంతి.